สวัสดีครับ ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ ช่วงนี้อากาศร้อน เพราะว่าเข้าเดือนเมษาแล้ว มาฟังเรื่องราวของเดือนเมษา เรื่องราวที่เป็นอาถรรพ์ เกี่ยวกับจินดาลิขิต อีหยังคือจินดาลิขิต เดือนเมษานี่ ผู้ที่ถูกเลือกจากดวงไฟ คนสมัยก่อนเว้าว่า เดือน 5 หน้าแล้งนี่ละ อย่าไปแย่งเงาคน เดือนเมษา คนเป็นคนตายแทนกันได้ คำเว้านี่บ่แม่นคำขู่เด็กน้อยครับ แต่มันคือคำเตือนที่สืบต่อกันมาหลายร้อยปี ว่ากันว่าทุกปีเมื่อย่างเข้าเดือนเมษานี่ละ สิมีอยู่ช่วงหนึ่งที่เอิ้นว่า คืนจินดาลิขิต คืนจินดาลิขิตคือหยังล่ะครับ คืนที่โชคชะตาของคน คนของเดือนนี่แหละ ที่ถูกเขียนไว้ว่า จินดาลิขิต เรื่องราวเกิดขึ้นอยู่แบบนี้ครับ ในหมู่บ้านแห่งหนึ่งของภาคอีสาน เช่นเคยครับ เขาว่ามันเป็นความเชื่ออย่างประหลาดๆ ทุกปีของช่วงสงกรานต์ครับ สิมีไฟลึกลับ ปรากฏขึ้นอยู่กลางทุ่งนา บ่แม่นไฟไหม้หญ้า บ่แม่นไฟลุกลามทุ่ง แต่มันสิเป็นไฟลอยๆ ลอยมานิ่งๆ เหมือนกำลังเลือกไผบางคน หรือว่ารอไผบางคนอยู่หม่องหั้น อยู่ตรงนั้น คนสมัยก่อนเอิ้นมันว่าไฟจินดานั่นเอง นี่แหละครับ เป็นที่มาของไฟจินดา ผู้ใดที่เห็นไฟดวงนั้นลูกนั้น เห็นก่อนคนอื่น ชะตาชีวิตสิเปลี่ยนไปทันที แต่บ่มีผู้ใดฮู้แน่ชัด ว่ามันสิเปลี่ยนไปทางทิศใด คนสมัยก่อนอีกคนหนึ่งเว้าให้ฟังว่า ไฟบ่ได้ให้โชค แต่มันเอาโชคของคนอื่นมาให้เฮาเอง หมายความว่า ถ้าผู้ใดได้โชคจากเดือนเมษานี่ละ นั่นแปลว่า มีคนบางคนเสียบางอย่างไป เพื่อให้เฮาได้มันมา นี่แหละครับ คือลิขิตจินดา จินดาลิขิตนั่นแหละ และนั่นแหละ คือคำว่าจินดาลิขิต โชคที่มีมากับเจ้าของเดิม เจ้าของเดิมให้มา นั่นก็คือจินดาลิขิต เรื่องราวดำเนินการแบบนี้ เมื่อประมาณ 30 ปีก่อนครับ มีชายคนหนึ่ง ชื่อว่าคำสิงห์ คำสิงห์นี่เป็นคนหาปลา เดินผ่านป่าอยู่เวลานั้น เขามักสิเดินเลาะอยู่ท้ายๆ ป่าช้า เหมือนที่หลายๆ คนเคยเฮ็ดเคยทำกัน คืนนั้นช่วงเดือนเมษานี่แหละครับ เขาเห็นไฟลอยมาต่ำๆ อยู่ข้างเมรุเผาศพ เขามองเห็น เขาย่างไปท้ายป่าช้า เขายืนมอง ทั้งย้าน ทั้งอยากสิรู้ว่ามันไฟอิหยังกันแน่ ใจจดใจจ่ออยู่กับแสงไฟไฟนั้น และแล้วจู่ๆ ไฟดวงนั้นพุ่งเข้าหาเขาทันที หลังจากคืนนั้นเป็นต้นมาครับ ชีวิตของคำสิงห์เปลี่ยนไปทันที คำสิงห์นี่ถูกหวยติดกันถึงสามงวด เจอเงินตก เก็บเงินได้อยู่ตลอดเวลา ทุกอย่างเขาเฮ็ด เฮ็ดหยังก็ดีขึ้นตลอดเวลา เฮ็ดหยังก็ดีเบิด แต่ในเวลากลับกันครับ มีคนในหมู่บ้านทยอยตาย แทบสิบ่มีสาเหตุ หาสาเหตุบ่เจอ จนมื้อหนึ่ง คนในหมู่บ้านเว้าออกมาว่า โชคมันบ่ได้มาเอง มันยืมชีวิตของคนอื่นมาให้ ทุกครั้งที่คำสิงห์ได้ ได้โชคได้ลาภนี่แหละครับ สิมีบางคนเสียชีวิตหรือว่าตาย และสิ่งที่เป็นตาย้านที่สุดคือ เขาเริ่มฝันเห็นคนตายมาหาเขาทีละคนละคน พร้อมเว้าคำเดียวกันว่า ของของกู กูขอเอาคืน ขอของกู กูขอเอาคืน คืนหนึ่ง คืนเดือนดับครับ ในเดือนเมษา คำสิงห์ตื่นขึ้นมาตอนนั้น เพราะได้ยินเสียงเอิ้นจากหน้าบ้าน พอเปิดประตูออกไป เขาเห็นไฟดวงเดิมลอยมา แต่ครั้งนี้บ่ได้มีแค่ดวงเดียว มันมีหลายสิบดวง เป็นร้อยดวง ลอยอยู่เต็มทุ่งนา และทุกดวงกำลังจ้องมาที่คำสิงห์นั่นเอง เช้ามื้อต่อมาครับ ไทบ้านเจอร่างคำสิงห์นอนอยู่กลางทุ่งนา บ่มีบาดแผลคำสิงห์ บ่มีร่องรอยการต่อสู้ แต่บนใบหน้าของเขานั่น ของคำสิงห์นั่น มีร่องรอยไหม้เป็นรูปตัวเลข 147 หลังจากนั้นครับ เลขนี้ไปโผล่ในอีกหลายที่ ทั้งป้ายทะเบียน ทั้งบ้านเลขที่ ทั้งความฝันของคนในหมู่บ้าน และงวดนั้น เลขนี้ออกตรงเป๊ะ 147 ตั้งแต่นั้นเป็นต้นมาครับ คนในหมู่บ้าน คนเฒ่าคนแก่ สิเตือนลูกเตือนหลานอยู่เสมอๆ ว่า เดือนเมษานี้ ถ้าเจออิหยังแปลกๆ อย่าไปทัก ถ้ามันให้โชค ให้โชคมาแบบแปลกๆ ให้รีบเฮ็ดบุญเอาให้มันคืน เฮ็ดได้มาแล้วก็ต้องเฮ็ดบุญ เพราะฉะนั้น ถ้าเฮาบ่เฮ็ดบุญ อาจสิได้เป็นเจ้าของโชคแบบคำสิงห์ ได้รับมา แล้วก็ตายไปทันที แต่มันเป็นแค่คนที่ถูกเลือก คำสิงห์เป็นคนที่ถูกเลือกครับ บ่ได้รับกรรมแทนคนอื่น คำสิงห์เป็นแบบนั้น เดือนเมษานี้ ถ้าคุณเริ่มฝันแปลกๆ เห็นตัวเลขผิดปกติ หรือว่ารู้สึกว่าโชคมันเข้ามาหาง่ายเกินไป ลองถามตัวเองดีๆ ว่าโชคนั้นมันมาเป็นของเฮาอีหลีบ่ หรือว่าผู้ใดเอามาให้ หรือว่ามีคนกำลังมาทวงมันคืนอยู่แบบเงียบๆ ถ้าชอบเรื่องแนวนี้ ปักคอมเมนต์มา เล่าสู่กันฟัง อย่าเก็บไว้ เล่าโดยลุงดม เล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ ขอบคุณทุกท่านที่เข้ามาฟัง ลาทุกท่านไปก่อน คลิปนี้เจอกันคลิปหน้า EP หน้าครับ คลิปนี้สวัสดีครับ 147